오신 분들이 고집이 없는 사람이 아무도 없습니다. 내 고집 때문에 내가 망한 사람들이에요. 전부 다. 왜 고집이 세냐면 기운이 세기 때문에 고집이 센 거예요. 근데 내한테 이해되게끔 누가 보내줬기 때문에 고집을 부린 거지. 내 고집을 다스릴 수 있는 만큼 이해만 시켜주면 나는 정확하게 따를 수 있었던 거거든요. 근데 그걸 누가 보내줬던 거예요. 근데 우리 주위에도 마찬가지입니다. 내 자식한테도 설명을 이해되게 해줘야 되고 갑을 관계를 유지해야 되고 이건 중요한 겁니다. 내가 갑일 때 도울 수 있는 겁니다. 어린 데는 절대 도울 수가 없어요. 예, 자연의 법칙입니다, 이게.